আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আলহামদুলিল্লাহ, আজকে আমরার কবুতরর বাচ্চাগুলা, যেগুলা নতুন বাচ্চা অইছে, ওগুলারে আমরা একটু রইদে বার করছি। তাই আপনারারে একটু দেখাইতাম চাইলাম যে বাচ্চাগুলা কিভাবে রইদে বার করতে বা রইদ কত সময় খাবাইতে হয় না খাবাইতে হয়, এগুলা একটু জানাইমু ইনশাল্লাহ। আর যদি আপনারা কেউ বাচ্চা কিনতা চাইন খাইবার লাগি, তাহলে আমার সাথে যোগাযোগ করতে পারবা। আমার নম্বর দেওয়া আছে ওখানো। নম্বর এটা অইলো গিয়া ইউকে নম্বর, এর লাগি আপনারা হোয়াটসঅ্যাপ অথবা ইমোর মাধ্যমে যোগাযোগ করতে পারবা। মেসেঞ্জারও যোগাযোগ করতে পারবা। আমার হাসান কবুতর ফার্ম, হাসান কবুতর ফার্মর যে কিতা আছে, ফেসবুক পেজ আছে, ফেসবুক কিতা আছে, অ্যাকাউন্ট আছে, তো আপনারা ওখানো গিয়া মেসেঞ্জারর মাধ্যমে যোগাযোগ করতে পারবা আমার সাথে। তো আলহামদুলিল্লাহ, আপনারা দেখতা পাররা যে বাচ্চাগুলা খুব সুন্দর বাচ্চা অইছে। প্রায়টাউ আমরার দুইটা করি বাচ্চা। কোনো কোনোটা আছে ডিম নষ্ট অই গেছে, একটা করি আছে। আর কোনোটা আছে বাচ্চা হওয়ার পরে ঠান্ডায় একটু মারা গেছে বা অন্য কোনো প্রবলেম আছে, বাট আলহামদুলিল্লাহ বাকি সবউ সুস্থ আছে। যাই হোক, এই মুহূর্তে দেখতা পাররা যে বাচ্চাগুলা ছোটো সাইজর বাচ্চা যেগুলা, এগুলা ধরি লউক্কা 5 দিন 7 দিন অইছে। এটা ধরি লউক্কা 7 দিন অমল অইব, 5-7 দিন। এগুলারে রইদো রাখলে একটু জরজরা হয়। কবুতরটা একটু কিতা থাকে, বাচ্চাগুলা জরজরা থাকে। মাঝে মাঝে রইদো দেওয়া লাগে সবসময় কবুতরগুলারে, বাচ্চাগুলারে, তখন কিতা একটু ভিটামিন ডিও তারা পাইলো, শরীরও একটু শক্তিও অইলো। এটাও যেটা দেখরা, এটাও 5-7 দিনর বাচ্চা, জাস্ট খালি চোখটা ফুটছে। এগুলা হয়তো 15 দিনর বাচ্চা অইব। তো আমরা যেগুলা বিক্রি করি, এটা 15 দিনর বাচ্চার সাইজ বা 15 থেকে 20 দিনর সাইজ যদি আপনারা নেইন, তাহলে খাইবার লাগি খুব বেটার। খাইবার লাগি আর কি এগুলা কিতা থাকে, পুষ্টি থাকে খুব বেশি, আর ওগুলা খাওয়ার লাগি খুব ভালো। 15 থেকে 20 দিনর বাচ্চা যে নেইন। আর এর বড় অই গেলে এগুলা উড়াইবার লাগি নিতা পারবা, ফালার লাগি নিতা পারবা, যেমন মাস 1.5 মাসর বাচ্চা যেগুলা আছে, এগুলা চাইলে আপনারা ফালার লাগি নিতা, বাচ্চা কিতা করার লাগি নিতা পারবা। তো উড়াইবার লাগি যারা উড়াইতা চাইন, উড়াইন বাইরে, অনেকে আছে রেসিং করইন, বা কিতা উফরে, অনেক কবুতর আছে উফরে প্রায় 4-5 ঘন্টা, 7 ঘন্টা থাকি যায়, শুধু উড়তে থাকে। তো এগুলা যারা উড়াইতা চাইন, ও সাইজর বাচ্চা নিতা পারবা। কারণ ই সাইজর বাচ্চা খুব সকাল ট্রেনিং লই লিব, ঘরো আপনে ঢুকাইতে ইজি অইব বা কিতা করতে ইজি অইব এই সাইজর বাচ্চাগুলো। তো আলহামদুলিল্লাহ, আপনারা দেখতা পাররা এই যে সাইজর বাচ্চাগুলো, এগুলা হয়তো 20 দিন প্লাস মারে, 20 দিন প্লাস। আমরা এক হপ্তার ভিতরে এগুলারে ছাড়ি দিমু বাইরে, কারণ এগুলা মোটামুটি আলহামদুলিল্লাহ বড় অই গেছে। এক হপ্তার ভিতরে বাইরে ছাড়ি দেওয়া যাইব এগুলারে। তো প্রতি মাসো আমরা এখন প্রায় 20 থনে 25টা বাচ্চা আমরা ছাড়তাম পারি আলহামদুলিল্লাহ, বাইরে, বড় হওয়ার পরে। তো দোয়া করবা আপনারা ইনশাল্লাহ আমরার লাগি, যাতে ফার্মটা একটু এগিয়ে নিতে পারি। আমরা ফ্যান্সি কবুতর নতুন তুলছি, আপনারা যারা দেখতা চাইন ফ্যান্সি কবুতরর, নয়া নয়া ভিডিও আছে, দেওয়া আছে নতুন ভিডিও, আপনারা দেখতা পারবা। আর ফ্যান্সির বাচ্চা এখনো ফুটে নাই, বাচ্চাগুলা ফুটলে আপনারারে দেখাইমু ইনশাল্লাহ। কারণ আমরা নতুন আনছিগুলা শুধু জাস্ট ডিম পাড়া স্টার্ট করছে ফ্যান্সিগুলা। এগুলা দেখতা পাররা আপনারা, এটা তো বয়স 20 দিন প্লাস আছে, 20 দিন প্লাস অইব। এগুলা খাইবার লাগি নিতা পারবা আপনারা চাইলে। তো প্রায়টা দেখবা যে, মানে একটা করি বাচ্চা আছে, এর কারণ অইলো গিয়া অনেকটা আছে, অনেক সময় ডিম জমে না, ঠান্ডার দিনে এটা একটা প্রবলেম হয় খুব বেশি। কারণ ডিমগুলা যদি মার তল তলে হরি যায়, তাহলে এগুলো যদি ঠান্ডা অই যায়, তাহলে আর এই ডিমটা জমতো চায় না। আর বেশিরভাগউ দুইটা ফুটে, আর খুব কম আছে আর কি যে একটা করি, কারণ এগুলা কিতা অই যায়, ও জমে না অনেক সময়। অনেক সময় আছে কবুতরর বাচ্চা 8-10 দিনর বাচ্চা ঠান্ডা লাগে মারা যায়। মা বাপে যদি উম না দেয়, তাহলে ঠান্ডায় মারা যায়। এটা খুব একটা সমস্যা আমার ফার্মর মাঝে অইল। কারণ অইলো কি, এখান দলান না, এখান টিন দি ঘর কিতা করা অইছে। তাছাড়া সাইডে দি প্রায় 6 ফুটর উপরে খোলা আছে চতুর্দিকে। 6 ফুট করি খোলা আছে, খোলা থাকার কারণে আপনার কবুতরগুলা ঠান্ডা লাগে খুব বেশি। উপরেও ছাদ দেওয়া নাই, এর লাগি কবুতরগুলা ঠান্ডা লাগে একটু বেশি। আলহামদুলিল্লাহ, এরপরও ঠিক আছে। এই মুহূর্তে দেখা যার ডিম বাচ্চা করতেছে সকলটি কবুতরে। কিছু কবুতর আমরা সেল দিতাম চাইয়ার, কারণ অনেক বাচ্চা অই গেছে, বাচ্চা অওয়ার কারণে কিছু সেল দিতাম চাইয়ার। কেউ যদি রানিং কবুতর নিতা চাইন, আমার লগে যোগাযোগ করবা। বাচ্চা নিতা চাইলেও যোগাযোগ করবা। যদি 2 মাসর, 3 মাসর বাচ্চা নিয়া উড়াইতা চাইন, এটার জন্য যোগাযোগ করতা পারেন আমার ফোন নম্বরে। আমার ফোন নম্বর দেওয়া থাকবো প্রথমে এবং ডেসক্রিপশনে আমার নম্বর দেওয়া আছে। চাইলে আমার নাম, নম্বর, ফেসবুক আইডি সকলটা দেওয়া আছে আমার। আপনারা ওখান থেকে নিয়া আমার লগে যোগাযোগ করতা পারবা। এগুলা যে বাচ্চা, নতুন বাচ্চাগুলা, এগুলা আপনারা চাইলে উড়ানির লাগি নিতা পারবা, খাওয়ার লাগিও নিতা পারবা। সব এগুলা বেটার অইবো আপনারা যদি উড়ানির লাগি নেইন। আর ছোটো বাচ্চাগুলা নিলা খাইবার লাগি, বাদ বাকি উড়ানির লাগি নিতা পারবা। তো যার যেটা দরকার লাগে ইনশাল্লাহ যোগাযোগ করবা, ফেসবুকর মাধ্যমে যোগাযোগ করতা পারবা। ফেসবুকো আমরার যে কিতা আছে, হাসান কবুতর ফার্ম আছে, হাসান কবুতর মেসেঞ্জারো গিয়া যোগাযোগ করতা পারবা। করিয়া আপনারা দেখতা পাররা যে বাচ্চা মার গেছ থনে খানি খাইরো। এখানে নতুন একটা বাচ্চার এখনো চোখ ফুটছে না প্রপারলি। এটা অইলো গিয়া চুল্লি, এটা অইলো কাগজি। কাগজি গিয়া চুল্লি, এটা খুব ভালা কবুতর এগুলা। এগুলা দেখতেও সুন্দর। তাছাড়া এগুলা বাচ্চার লুক আফটার করতে পারে খুব ভালা। কাগজি বাচ্চা খুব ভালা লুক আফটার করে।